고양이의 배변 훈련은 많은 고양이 집사들이 관심을 가지는 주제 중 하나입니다. 고양이가 화장실을 잘 사용할 수 있도록 훈련하는 것은 체험적으로 많은 도전과 시행착오를 겪을 수 있지만 올바른 방법과 인내심을 가지고 접근한다면 성공할 수 있습니다. 오늘은 고양이의 배변 훈련을 위한 몇 가지 방법을 안내해 드리겠습니다. 자세한 내용에 앞서 좋아요와 구독 한 번만 눌러주시면 정말 감사하겠습니다. 첫 번째로 훈련을 시작하기 전에 고양이 화장실을 잘 알아봐야 합니다. 고양이는 깨끗하고 조용한 장소를 선호하므로 배변 훈련을 위한 화장실을 선택할 때는 이러한 요소를 고려해야 합니다. 또한 화장실을 배치할 공간을 정하는 것도 중요한데 고양이가 쉽게 접근하고 사용할 수 있는 장소를 선택해야 합니다. 두 번째로 고양이 화장실을 잘 사용하도록 훈련하기 위해 훈련용 모래를 사용하는 방법이 있습니다. 고양이는 모래와 같은 부드러운 표면에 배변을 하는 것을 선호하므로 훈련용 모래를 사용하면 고양이가 화장실을 더욱 쉽게 사용할 수 있습니다. 초기에는 고양이가 모래를 제대로 사용하는지 관찰하고 필요한 경우 고양이의 발자국을 모래 위에 찍어주는 등의 도움을 줄 수 있습니다. 세 번째로 고양이가 화장실을 사용할 때마다 칭찬과 보상을 주는 것이 중요합니다. 고양이는 칭찬과 보상을 받으면 좋은 행동을 반복하게 되므로 화장실을 잘 사용할 때마다 칭찬과 간식을 주는 등의 긍정적인 강화를 해주어야 합니다. 이러한 긍정적인 강화는 고양이에게 배변 훈련을 할 때의 긍정적인 경험을 제공하게 되어 훈련의 성공률을 높일 수 있습니다. 또한 고양이의 배변 훈련을 위해 훈련용 화장실을 사용하는 것 외에도 몇 가지 팁을 알려드리겠습니다. 첫째, 고양이가 배변을 잘못한 곳에는 강력한 세제나 향기로운 청소제를 사용하지 않는 것이 좋습니다. 이는 고양이가 그곳을 다시 사용하려고 시도할 수 있기 때문입니다. 둘째, 고양이가 화장실을 사용하는 동안에는 조용하고 방해하지 않도록 해야 합니다. 고양이가 편안하게 화장실을 사용할 수 있도록 주의해야 합니다. 마지막으로 고양이의 개성과 성격을 이해하고 존중하는 것도 중요합니다. 각 고양이는 개성과 성격이 다르기 때문에 배변 훈련에도 차이가 있을 수 있습니다. 고양이의 행동을 관찰하고 고양이가 편안하게 느낄 수 있는 환경을 조성하는 것이 중요합니다. 고양이와의 소통과 상호작용을 통해 서로에 대한 이해를 높이는 것이 훈련의 성공에 도움이 될 것입니다. 고양이의 배변 훈련은 시간과 인내를 요구하는 작업입니다. 훈련 과정에서의 실패나 실수는 자연스러운 일이며 이를 통해 더 나은 방법을 찾을 수 있습니다. 고양이와의 배변 훈련은 서로의 신뢰를 쌓는 소중한 시간이기도 합니다. 이러한 시간을 통해 고양이와의 유대감을 높이고 더 나은 동반자 관계를 형성할 수 있을 것입니다. 영상이 도움이 되셨다면 구독, 좋아요, 댓글 부탁드립니다. 좋은 하루 보내세요. 감사합니다.